ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ، إن أثقل الصلاة على المنافقين صلاة العشاء وصلاة الفجر. މުނާފިޤުންނަށް އެންމެ ބުރަ ދެ ނަމާދަކީ ޢިޝާ ނަމާދާއި ފަތިސް ނަމާދު. އެ ކުރީގަ އާއްމުކޮށް ޢިޝާ ނަމާދު ކުރިން މީހުން ކާނެ، ކާމަ ދެން ނިދާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްފަހަރު ޢިޝާ ނަމާދު ފަސް ކުރައްވާ. އެ މުނާފިޤުންނަކަށް ނުތިބެވޭ ޢިޝާ ނަމާދު ކުރާކަށް ހޭލެ، އެމީހުން ނިދާނެ ކުރީމަ. ދެން ހޭލާނެ. އަނެއްކޮޅުން ނިދާ ފަތިސް ނަމާދު އަނެއްކާ އެހާ އުނދަގޫ ހޭލަން. އެންމެ ބުރަ ދެ ނަމާދު އެއީ ނިފާޤުގެ އަހުލުވެރިންނަށް. ދެން ޙަދީޘް ކުރާނީ، ولو يعلمون ما فيهما. އެ ދެ ނަމާދުގެ ދަރުމަޔާ ސަވާބު އެނގޭނަމަ، لأتوهما ولو حبوا. ބިންމަތީގަ ފިރުކިފަ ލޫދިފާވެސް މިސްކިތުގެ ޖަމާޢަތަށް އެބައިމީހުން ޙާޟިރުވިއޭ. ދެން ޙަދީޘް ކުރަނީ، ولقد هممت أن آمر بالصلاة فتقام. ތިމަން ކަލޭގެފާނު ހިތްޕުޅަށް އަރާ ވަޑާގެންފިއޭ ނަމާދު ޤާއިމް ކުރުމަށް މީހަކަށް އަމުރު ކޮށްފަ. ثم آمر رجلا فيصلي بالناس. ޤަމަތް ދިނުމަށް މީހަކަށް އަމުރު ކޮށްފަ. ދެން މީހަކު މީސްތަކުންނާގެ އިމާމަށް ނަމާދު ކުރަން މިސްކިތުގަ ބަހައްޓަވާފަ. ثم أنطلق معي برجال معهم حزم من حطب. ދެން މުސްލިމުންގެ ތެރެއިން ބަޔަކު ގޮވާގެން ދަރު ހިފާގެން ގޮސް، إلى قوم لا يشهدون الصلاة، ނަމާދުގެ ޖަމާޢަތަށް ނާސް ތިބޭ މީހުން، فأحرق عليهم بيوتهم بالنار، އެބައިމީހުންގެ ގެތައް އަލިފާން ޖަހާ އަންދަފާނަމޭ ތިމަން ކަލޭގެފާނު ހިތްޕުޅަށް އަރައި. އެއީ ރަޙްމަތުގެ ނަބިއްޔާ. މީ ވަރަށް ބޮޑު ވާހަކައެއް ދޮއްތޯ މީ. ގެތައް އަންދާ ވާހަކަ. ގެތަކުގައި ތިބާ އަންހެނުންނާ ކުޑަކުދިން ނެތްނަމަ، އެކަލޭގެފާނު ކުރައްވާ ކަހަލަ ކަމެއް. މީ ކަމުގެ ނުބައިކަން ބަޔާންކޮށްދިނުމުގެ އުސްލޫބެއް. ޖަމާޢަތަށް އާއްމުކޮށް ނާސް ގޭގޭގަ މިތިބޭ ތިބުން، އެކަލޭގެފާނު އެ ގެތަކުގެ މައްޗަށް، އެ ގެތަކުގަ އަލިފާން ރޯކޮށް އަންދަފާނަމޭ ހިތަށް އަރައި ޖަމާޢަތު ބަޔަކާ ހަވާލުކޮށް، ކުރަން ހަވާލުކޮށް، ދެން ކޮންބައެއްތޯ މިހާރު ގޭގަ ތިބީ ބަލި؟ އެ ދަރަޖައަށް ކަމަށް އަޅުގަނޑުމެން ނެތް އެ މިސްކިތަށް ދިޔުމުގެ ޝައުޤު. ކަންކަމުގެ ނުރައްކާތެރިކަން މިހިރީ. އެހެންވީމަ އެ ނަމާދުގެ ޖަމާޢަތަށް އަޅުގަނޑުމެން ކަންނެތްވާ ކަމުގަ ވާނަމަ، އެއީ ތިމާޔަކީ ޣާފިލުކަމުން ވެފާ ހުރި މީހެއްކަމުގެ އަލާމާތެއް. މީހަކު އައިސް ކޮންމެހެން ބުނާކަށް ނުޖެހޭ. އަޅުގަނޑު އަމިއްލަ ސުވާލު ކުރަންވީ، އަޅުގަނޑުމެންނަށް ކަންނެތް ވެވޭތޯ ނުވޭތޯ.